28페이지 인칭 나, 너, 그, 그녀 나, I, 우리, we 너, you, 너희, you 그녀, she, 그, he 그들, 그녀들, they, 그것, it 29페이지 나는, I, 나의, my 나를, me, 우리는, we 우리의, our, 우리를, us 너는, you, 너희, your 너를, you 너희는, you 너희의, your 너희를, you 그는, he 그의, his 그를, him 그녀는, she 그녀의, her 그녀를, her 그것은, it 그것의, its 그것을, its 그들은, they 그들을, they 그들을, their 그들을, them 그녀뜸